대부분 유언장 없이 그냥 돌아가시면 어떤 분이 그러더라고요. 우리 아버지는 피자 한 판 우리 자식들한테 던져주고 피 터지게 싸워서 나눠 가지라고 하고 돌아가셨어. 유언장에 꼭 들어가야 될 내용이 있어요. 내용을 써야 돼요. 그 다음에 주소를 꼭 써야 돼요. 주소, 이름, 도장, 날짜. 이 5가지가 들어가야 되거든요. 그리고 또 이제 치매라든지 그러니까 돌아가신 분이 치매에 걸렸다든지 정신 상태가 오락가락한 상태라든지 그럴 때 유언장을 쓰는 경우가 있어요. 근데 그건 요즘에 가장 이제 공격을 당하기 쉽죠. 공정증서 유언의 장점은 위조 변조의 위험이 없어요. 아까 자필증서는 위조 변조 가능성이 있습니다. 막 썼는데 이거야 그랬는데 동그라미 하나 바꿀 수 있잖아요. 우린 유언장을 되게 무겁게 생각하시잖아요. 근데 그러니까 서구 사회, 미국 같은 경우는 유언장을 미션 스테이트먼트로 인식하는 경우도 많습니다. 사명 선언문처럼 가족의 사명 선언문으로 인식하는 경우가 있습니다. 상속의 기술보다 더 중요한 게 상속의 지혜라는 거예요. 이게 되면 절세도 되고 그 다음에 가족 협업해서 수수료 많이 들어갈 필요도 없고 이런 경우가 있었어요. 어떤 분이 저한테 와서 우리 막내 아들이 너무나 못 산다는 거예요. 마음이 너무 아프다는 거예요. 자기 집 한 채 있는데. 근데 장남은 너무너무 잘 산대요. 그거 어떻게 하면 좋겠냐고 그러더라고요. 유분 청구는 뭐냐? 나의 상속분의 절반을 청구할 수 있는 권리다. 일반적으로 이제 상속은 어쨌든 이제 유언을 남기거나 또 유언장을 작성하는 것으로 다들 알고 있잖아요. 네. 만약에 이제 그런 경우에 주의해야 할 점들이 있다면 어떤 게 있을까요? 유언장. 예. 그러니까 유언장은 꼭 작성해야 되냐라는 분들이 있어요. 예. 근데 유언장을 얼마나 작성하고 있냐? 지금 현실을 보면 저는 통계치는 제가 제대로 안 봤지만 제 경험으로 대부분 유언장 없이 돌아가십니다. 예. 그럼 유언장 없이 돌아가시면 어떤 일이 파급될 것인가를 먼저 생각해 봐야 되잖아요. 그러니까 대부분 유언장 없이 그냥 돌아가시면 어떤 분이 그러더라고요. 우리 아버지는 피자 한 판 우리 자식들한테 던져주고 피 터지게 싸워서 나눠 가지라고 하고 돌아가셨어. 그러신 분이 계셨어요. 제가 한번 그 상속세를 한번 위탁받은 수탁받은 그런 고객이 있었는데 그 얘기 들어보니까 맞더라고요. 피자를 이렇게 갈라주셨어야 되는데 한 판 던져주고 그럼 어떻게 나눠야 될까요? 그러니까 유언장은 상속세가 있고 없고 이 문제가 아니다, 그죠? 아니죠. 그렇죠. 그걸 갖다가 어떤 배분 기준을 정해가지고 했으면 그것이 유언 우선의 원칙 때문에 유언장에 따라 배분이 됩니다. 그러니까 유언장 작성되면 소송으로 가는 것도 위험을 줄여줘요. 상속재산 심판 청구라고 이게 우리 오빠는 예전에 더 받은 거 있잖아요. 특별수익 주장하고 막 그래가지고 돌아가신 다음에 서로 협의가 잘 안 돼. 그러면 가정법원 가거든요. 그러면 조정하고 심판하는데 그런 위험을 줄여줘요. 거의 줄여줘요. 유언장을 작성하면. 물론 유언장 작성한 다음에 그러면 유류분 청구를 또 뒤에 하겠지만 그래도 그런 리스크를 줄여주는 역할들을 하기 때문에 다툼의 소지를 상당히 줄여준다. 왜냐하면 돌아가신 분의 뜻을 정확하게 써 있지 않습니까? 그 유언장이 맞는 유언장이라면, 그렇죠? 진실한 유언장이라면 그렇게 될 수가 있겠죠. 그래서 유언장은 상당히 실익이 있고요. 집 한 채만 남겨놓고 돌아가시는 분들도 있는데, 그러면 삼형제가 있는데 20억짜리 잠실 아파트예요. 25억이 됐어요. 돌아가셨어요. 삼형제가 있어요. 아무 말 안 하면 어떻게 될까요? 이렇게 차남이 얘기하죠. 사실 우리 아버지 내가 모시고 살았고 아직 그 25억에 지금 올라갔는데 옛날에 10억 주고 살 때 내가 아버지 3억 빌려줘가지고 산 거야. 그거 내 거야. 그럼 나중에 따지기도 힘들어집니다. 그러니까 이게 상당히 어려운 분야예요. 그래서 그 아버지가 살아계실 때 좀 정리를 하셨어요. 유언장도 쓰고 그걸 이해를 구해야 되는 거죠. 이 삼형제들한테 3억이 들어온 게 맞으면 얘가 이렇게 공헌을 했기 때문에 이렇게 나눠가져라. 이해도 구하고 얘기를 할 거 아니야. 물론 말이 안 되게 말도 안 되는 사람도 있겠지만 가정에 따라 다르겠죠. 잘 교육이 된 가정들은 잘 그걸 잘 따라오고 하겠지만 개판인 가정들은 듣지도 않고 3억 증거 있어 막 이렇게 나오겠죠. 근데 그래도 유언장이 있고 그거를 미리 이해와 타협을 구하는 거하고 다르다는 말씀이죠. 유언장은 기준점이 된다, 그죠? 그 기준점이 되기 때문에 유언장이 있으면 상당히 좋은데 많은 분들이 안 하시더라. 근데 안 하시는데 유언장 쓰는 거 어렵지 않습니다. 자필증서 유언이라는 게 있고요. 예. 그 다음에 많이 쓰는 게 변호사 앞에 가서 하는 거, 공정증서 유언, 그 다음에 녹음 유언이 있고 또 그 다음에 비밀증서 유언 이런 게 있는데 2가지를 많이 해요. 자필증서하고 변호사 앞에 가서 하는 거. 공정증서를 하는데 자필증서는 5가지 기재사항이 다 있어야 돼요. 그래서 예전에 이제 김모 씨가 돌아가셨는데 2000년대 초반인가 90년대 후반에 돌아가셨는데
이분이 200억 재산을 우리나라 가장 유명한 사립대한테 기증을 하고 들어가셨어요. 유언장에다가. 그러면은 그 사립대는 상속인은 아니잖아요. 그걸 우리가 그 법률적인 용어로 수유자라고 합니다. 수유자. 받은 사람. 그러니까 그 유언장이 딱 나오니까 그 대학교는 어떻게 할까요? 바로 그냥 거기다 등기 책 있죠. 우리 거야. 그러니까 상속인들이 황당한 거죠. 아니, 아버지 그럴 수 있어? 이거 큰 재산인데 어떻게 그거를 우리하고 상의도 없이 거기다 준단 말이야? 근데 유언장이 돼 있어요. 그때 서로 싸우다가 그 상속인들이 얘기했죠. 이거는 효력이 없는 유언장이다. 쓴 건 맞아, 우리 아버지가. 근데 거기에 보면은 이름 쓰고 도장을 찍어야 되는데, 도장이나 무인을 찍어야 되는데, 그게 없었어요. 그러니까 그 사립대에선 이름을 쓴 게 그게 미국은 서명제도 이제 이름 쓴 게 서명이야, 인이야 라고 주장을 뭐 그런 식으로 했고, 이름하고 또 서명하고 따로따로 다 기재를 해야 되는데 그게 없어. 그래서 이쪽에서 막 하다가 법원에서 야, 그냥 나눠 가져. 이렇게 조정을 하려다가 끝까지 가자. 그래서 끝까지 갔는데 어떻게 됐을까요? 그 사립대가 졌어요. 사립대 졌어요. 져가지고 결국에는 이제 무효가 된 거죠. 그래서 우리나라에서는 유언장이 형식을 되게 중요시합니다. 그리고 이제 유언장을 막 쓰는데 재산이 많다 보면은 유언장에 꼭 들어가야 될 내용이 있어요. 내용을 써야 돼요. 그 다음에 주소를 꼭 써야 돼요. 주소, 이름, 도장, 날짜. 이 5가지가 들어가야 되거든요. 자, 우리는 여기서 유언장을 꼭 세금을, 상속세를 내는 사람이 쓰고 이런 거 아니에요. 그죠? 네, 아니에요. 아니에요. 아무나 다 쓸 수 있어요. 유언장 쓰기. 아무나 다 쓸 수 있고, 예. 아무나 다 가능하면 쓰는 것이 좋다라는 이야기를 하시는 거죠. 그죠? 아무나 쓰는, 아무나. 다 쓰는 되는데 5가지가 들어가야 돼요. 아까 말씀드린. 근데 5가지 중에 아까는 인이 안 들어간 거죠. 무인을 찍든지 도장을 찍든지 했었는데 그게 안 들어간 거고. 이런 건 어떤 케이스가 있냐면 내용을 써야 되는데 재산이 워낙 많다 보니까 재산을 갖다가 타이핑을 했어요. 컴퓨터로 타이핑된 걸 붙였어. 나머지는 다 자필을 썼는데. 그리고 이제 딱 개봉이 됐는데 이거 무효가 된 거예요. 법원에서는. 왜냐? 이 내용도 자필로 써야 된다는 거예요. 제가 겪은 사건이 하나 있는데 돌아가셨어요. 여자 변호사님이 돌아가셨는데 재산이 한 50억 남기고 돌아가셨어요. 저는 아주 친했어요, 그분하고. 그 남편이 미국 사람이에요. 미국계 재미교포인데 그 남편하고도 친했어요. 근데 재산이 50억이 이제 딱 상속이 되면 누구께 됩니까? 미국 사람도 상속받습니다. 배우자면. 그럼 남편 거예요. 단독 상속인. 그렇죠? 자녀가 없다면, 자녀가 있으면 2명이 상속을 받는데 이 변호사님의 어머니하고 언니 2명이 있었는데 3명이 되게 못 살아요. 그러니까 직업도 없고. 그러니까 이제 돌아가시기 전에 이제 암으로 돌아가셨는데 투병 생활하다가 복수가 차고 할 때 이제 그거를 관리를 그 환자를 누가 도와줬냐면 그 언니들이 도와줬어요. 그러니까 돌아가실 때 돼서 그때까지는 다 좋았죠. 장례를 치르고 나서 갑자기 유언장을 딱 제시하는 거예요. 누가? 언니가. 그 재미교포 남편한테. 우리 동생이 유언장을 썼는데 이거 발칵 뒤집어졌어. 이거 뭔 얘기야. 봤더니 급박한 상황 속에서 할 수 있는 유언이 있어요. 뭐 구수증서 유언이라는 게 있는데 하여튼 그냥 얘기만 들어보시면 구수증서 유언, 급박한 상황, 이러한 아까 자필증서, 비밀, 뭐 공정증서 이런 거 할 수 없을 때 뭐 증인 2명 데려다가 하는 게 있어요. 가령 에베레스트 산에서 구조 뭐 이렇게 추락을 해가지고 뭐 녹음기도 없고 아무도 할 수 없는 사람들 2명 있는데 그때 당시에 막 죽어가기 전에 할 수 있겠죠. 위급한 상황에서 할 수 있는 유언 뭐 그런 게 있는데 사실 그거 거의 되지 않아요. 근데 그분들이 그걸 했나 봐요. 그거를 해서 2명을 데려다가 변호사도 1명 데려다가 2명 데려다가 한 거예요. 그래서 유언장을 만들어가지고 지네 사인해가지고 이거야. 야, 재산 다 우리 거야. 이렇게 한 거예요, 실제로. 그랬더니 이 재미기 오빠가 바보가 아니잖아요. 가장 큰 로펌을 선임했어요. 가장 큰 로펌을 선임해가지고 갑자기 괘씸한 거죠. 너무 잘 지내다가 너무 괘씸한 거죠. 화가 나가지고. 근데 그게 이틀 만에 무효라는 게 판결이 났어요. 판결을 나지도 않았어요. 이게 검인 과정을 거쳐야 되는데 법원에 검인 과정도 가지 않았어요. 왜냐하면 그 증인이 다 언니야. 근데 그게 이제 거기 법률상 이제 이해관계인 그렇게 첨예한 사람들 들어올 수가 없거든요. 그냥 무효니까 깨갱하고 이제 관계만 나빠지고 그러니까 재산은 다 남편한테 가고. 그러니까 유언장의 진위 여부라든지 그런 것들이 상당히 문제가 될 수 있습니다. 그리고 또 이제 치매라든지 돌아가신 분이 치매에 걸렸다든지 막 정신 상태가 오락가락한 상태라든지 그럴 때 유언장을 쓰는 경우가 있어요. 근데 그건 요즘에 가장 이제 공격을 당하기 쉽죠. 반대편
유언장의 수혜자 말고 다른 사람들이 봤을 때는 이거는 정신적으로 올바른 상태가 아니기 때문에 이건 무효야. 이렇게 할 수 있기 때문에 유언장은 좀 정신이 좀 똑바로 있을 때 쓰시면 좋고, 써보고 또 고쳐도 되고, 최근에 유언이 최종이니까 계속 고치시면서 쓰시면 돼요. 그래서 자필증서 유언을 잠깐 말씀드렸는데, 실제로 문제가 없이 잘하려면, 깨끗하게 하려면 공정증서 유언이 제일 좋은 것 같아요. 예. 그러니까 변호사 공증사무실 가서 이제 증인 2명 데려다가 하는데, 증인도 다 섭외해 줍니다. 증인 비용도 내고 뭐 얼마씩 내면 다 증인까지 데리고 와요. 그래서 법무법인이 다 해줘요. 재산이 많을수록 공증 비용이 많은데 300만 원이 최대예요. 그러니까 재산이 아무리 많아도 공정 비용이. 예. 아, 공정 비용 상한이 있네요. 그러니까 그게 300만 원이니까 그걸로 깨끗하게 해놓으시고, 근데 그렇게 해놓은 다음에 또 마음이 바뀌잖아요. 그럼 또 바꿔야 되는데 또 비용이 든다는 그런 단점이 있지만, 공정증서위원회 장점은 위조 변조의 위험이 없어요. 아까 자필증서는 위조 변조 가능성이 있습니다. 막 썼는데 이거야 그랬는데 동그라미 하나 바꿀 수 있잖아요. 그리고 이날 작성된 거하고 마지막 날 작성된 거하고 마지막 날 작성된 게 더 유효하잖아요. 근데 그럼 날짜도 좀 이렇게 바꿀 수 있잖아요. 2014년을 갖다가 2044년으로 바꿀 수도 있고요. 그러니까 위조 변조의 가능성 때문에 상당히 그 다툼이 있을 수 있거든요. 근데 공정증서위원은, 그리고 자필증서위원은 법원에서 검인 절차를 거칩니다. 이게 진짜야 아니야. 검인 절차를 거치는데 비해서 공정증서위원은 그런 거 없어요. 그냥 거기서 보관해 놨다가 딱 오픈이 되면 자동적으로 검인이 되기 때문에 그냥 거기에 절차를 갖출 필요가 없습니다. 말 그대로 공정한 거니까. 그렇죠. 변호사들이 입회해가지고 이렇게 한 거기 때문에 저는 좀 재산이 있으신 분들은 공정증서위원으로 하시고, 지금 보통 분들은, 근데 연습 삼아 하실 분들은 자필증서위원을 통해서 미리 좀 생각해놔야지. 왜냐면 변호사 앞에 가가지고 주저주저 할 수 없잖아요. 그게 뭐가 있어야지 가서 뭔가를 하실 거야. 그렇게 준비해 놓으시면 좋을 것 같고요. 자, 그런데 자필 유언장을 쓴다 할 때 네네. 대부분은 유언장 써봐야겠다 하면 자필일 건데 네. 이때 형식적인 5개, 아까 첫 번째는 인이 있어야 된다라고 네네네. 말씀하시고 나머지 4개를 간단하게 좀 이름, 날인, 주소. 특이하게 주소가 있어야 됩니다. 주소 중요합니다. 주소는 유언을 남기는 사람의 지금 거주 주소. 예. 그다음에 그 내용. 전문이라고 하는 전문. 내용. 그 내용이 있어야 될까요? 전문, 내용. 그렇죠. 내용을 써야 되지 않습니까? 그다음에 날짜가 꼭 있어야 돼요. 날짜, 연월일이 꼭 있어야 되니까 그런 5가지 사항들 꼭 필히 생각하셔가지고 하다 보면 하나 빠뜨리더라고요. 보통 연말이 되면 한 해를 정리하면서 내년의 계획들을 막 쓰는데 네네. 마치 이제 다짐과 각오처럼 네. 유언장을 미리 써두면 부모들 같은 경우에 연습도 되고 또 그렇죠. 유언장을 쓰면서 많은 의미가 있겠다, 그죠? 그 자체로서, 그죠? 예, 그렇죠. 예, 그 자체로서. 예. 그리고 예. 유언장이 어떻게 보면, 우린 유언장을 되게 무겁게 생각하시잖아요. 근데, 그러니까 서구 사회, 미국 같은 경우는 유언장을 미션 스테이트먼트로 인식하는 경우도 많습니다. 사명선언문처럼 가족의 사명선언문으로 인식하는 경우가 있습니다. 그래서 아까처럼 자녀들의 달란트, 재능을 개발시켜 줄 수 있는 하나의 방편으로 인식할 수 있기 때문에 어떤 조건들을 해놓고 자녀들이 그걸 달성할 수 있도록 독려하고, 그래서 그게 유언의 입장이 이렇게 어떻게 보면 이게 다 오픈이 될 수 있는 거죠. 모든 부분은 아니더라도 자녀들도 이걸 보고 내가 이거에 우리 이 패밀리에 맞는 수준으로 가려면 어떤 노력을 해야 되겠구나라는 거를 인식할 수 있고, 그래서 그런 부분들이 체계적으로 잘 돼 있어요. 그걸 코칭하시는 분들도 많이 있고요. 상속에 대해서. 유언장을 가족의 미션 스테이트 마치 이제 사명 선언문처럼 그렇게 활용을 하려면 네. 유언장을 예컨대 연말에 아버지가 쓴다, 부모가 쓴다라고 하면 그것을 또 자녀들한테 공개하면서 거기에 어떤 좀 조건도 같이 넣어주고 네. 그런 것을 이제 공유하는 그런 과정들이 상당히 그 가족을 건강하게 성장시키는 그런 수단이 될 수 있겠네요. 그죠? 상당히 그건 되게 좋은 말씀이고 이론적일 수 있는데 케바케인데 그 수준이 다 달라요. 예. 가족들마다. 거기까지 이르는 가족도 있을 거고요. 그다음에 완전 치고받고 싸우는 그런 가족인데 갑자기 예. 앉아봐. 예. 그러면 더 싸울 수 있어요. 그리고 또 괜히 오픈한다고 해서 그게 또 화근이 될 수 있습니다. 아까 말씀드렸잖아요. 내 집하고 땅 우리 장남 줄 거야. 살인사건 났잖아요. 근데 그게 이제 비단 되게 극단적인 사고지만 그러한 마음들이 균열의 마음이 생길 수 있기 때문에 이건 되게 조심스러워야 되는 부분들이에요. 그래서 그렇군요. 무조건 오픈한다고 해서 되는 게 아니라 케바케인 게 케이스 바이 케이스인 게 그 집안의
가풍과 이제까지의 문화와 이제까지 해왔던 것들을 고려해서 신중하게 접근하시는 게 필요해요. 무조건 오픈한다. 우리나라 상황에서는 그게 안 맞을 수도 있거든요. 근데 안 받는다고 그러면 지금처럼 하면 안 되는 거예요. 입 꾹 닫고 나중에 돌아가실 때 피 터지게 나눠 가져. 이게 아니라 좀 개선을 해볼 필요는 있죠. 가족 전체로 질문. 여기서 드리고 싶은 말씀 뭐냐면 상속의 기술보다 더 중요한 게 상속의 지혜라는 거예요. 그 정말 중요합니다. 제가 볼 때는. 그러니까 이게 되면 절세도 되고 그 다음에 가족 협업해서 수수료 많이 들어갈 필요도 없고 그러니까 제가 그 부분이 한국에선 정말 필요하다 지금라고 생각하는 겁니다. 예. 기술로 접근하면 말씀 들어보면 기술로 접근하면 분열은 가족의 분열은 피할 수가 없겠네요. 왜냐하면 기술이 들어간다는 것은 그렇죠. 어차피 대화를 통해서 안 된다는 거니까. 신뢰하지 않는다는 그죠? 거죠. 신뢰하지 않는다는 거니까. 신뢰하지 않는다는 거죠. 그래서 예. 상속의 지혜의 핵심 내용은 신뢰와 공감, 대화, 타협 이겁니다. 네 가지입니다. 신뢰와 공감, 대화, 타협이 있어야지만 서로 간에 지혜롭게 모든 것들이 잘 이루어질 수 있거든요. 그래서 살아계실 때, 죽을 때가 돼서 하지 마시고요. 사실 자녀가 다 머리 굵은 다음에 이걸 하려면 점점 힘들어지겠죠. 안 하는 것만 난데 점점 뒤로 갈수록 힘들어지는 거죠. 그런데 아마 돈이 있는데 자녀에게 돈으로 물려줄 상속 재산이 좀 넉넉히 있는 분들 가운데서도 유언장을 자꾸 못 쓰는 이유 중에 하나가 분명히 내 자식들은 사랑으로 키웠는데 막상 재산을 정리를 한다거나 유언장으로 뭔가 이렇게 표시를 하는 것 자체가 얘들 못 믿겠어. 그런 경우도 많을 것 같아요. 자, 그런 분들에게는 어떤 조언을 좀 드릴 수 있을까요? 그러니까 무작정 그러면 안 쓴다는 거는 그냥 알아서 하라는 거잖아요. 그러니까 오히려 이제 더 문제를 더 일으킬 수 있다고 보고요. 안 쓴다는 것 자체는 그러니까 꼭 써야 될 분들이 니즈가 크신 분들이 있어요. 그걸 먼저 말씀드리는 게 좋을 것 같아요. 그러니까 누구니 다 쓰는 게 좋습니다. 잘 쓰는 게 좋습니다. 그럼 잘 쓰는 게 뭡니까? 형식에 맞춰 쓰는 게 좋습니다. 기술적인 분들을 얘기할 거고. 저처럼 지혜적인 분들은 공평하게 하는 게 좋습니다. 공평하는 n분의 1을 말씀드린 게 아니라 그 사람의 재산의 형성도나 자녀들이 이제까지 살아왔던 과정이나 이제까지 사전증여의 정도나 여러 가지를 고려했을 때 부모님이 자녀를 생각하고 이 자녀와 자녀 사이도 서로 이해할 수 있는 공평성, 나름대로의 가족 간의 공평성 있게 주시는 게 좋습니다라고 일종의 말씀드려요. 공정이다, 그죠? 공정이죠. 공정이 되게 공정성이 흐려졌다고 했을 때 아까 살인사건 났다고 그랬잖아요. 사람들은 그렇게 될 수 있거든요. 물론 좀 문제가 있는 가정이겠죠. 이런 경우가 있었어요. 어떤 분이 저한테 와서 우리 막내 아들이 너무나 못 산다는 거예요. 마음이 너무 아프다는 거예요. 자기 집안채 있는데. 근데 장남은 너무너무 잘 산대요. 그거 어떻게 하면 좋겠냐고 그러더라고요. 이분은 유언장을 써야 되겠구나. 자, 그러면은 일단은 유언장 안 썼을 때는 집안채를 딱 물려줬어요. 집안채 그때가 옛날이라서 한 3억 정도 됐던 것 같아요. 안 쓰고 왔으면 반반씩 나눠갔겠죠. 그러니까 자기는 그 정도 반만 가져서는 안 된다고 해요. 그때는 잘 살기 때문에. 그럼 유언장 쓰라고 말씀드렸어요. 유언장 쓰고 최대한 장남의 이해를 구하세요. 이렇게 썼다 그러고 하시고. 그러면 일단 갈 거 아니에요. 그러면 원래 안 썼으면은 1억 5천씩 나눠 가졌을 텐데 썼으니까 3억 원 갔잖아요. 위로분 청구를 한다 하더라도 이 사람이 7,500만 원만 뺏기면 되잖아요. 그러면 나머지 2억 2,500원 가질 수 있잖아요. 그러니까 유언장의 효력이 있죠. 그 다음에 엄마는 최선을 다해서 그 장남한테 이해를 구했고. 그러니까 이런 사람들은 반드시 유언장을 쓰는 게 가장 좋아요. 왜냐면 안 쓰면 법정 상속에 따라 가거나 협의 분할로 가니까. 그러니까 이런 분들은 꼭 쓰시라는 말씀을 드리고, 특히 또 이게 이제 돌아가실 시점에 집안채인데 그렇게 얘기하는 거예요. 어떤 사람은 엄마가 집안채 3억밖에 없지만 과거에 장남한테는 많이 해줬다는 거예요. 돈도 많이 보내주고 공부도 많이 시키고. 그럼 이제까지 특별 수익을 많이 줬다는 거예요. 그러면 그렇게 유류분 청구할 것도 별로 없습니다. 공부를 많이 시켰잖아요. 여기 공부 못 시켰으니까. 그때는 유언장이 없으면 또 반반이잖아요. 아니면 협의를 한다든지 싸워야 되고 그러니까. 그럴 때는 유언장을 꼭 쓰시는 게 좋다. 참고로 계속 말씀 중에 유류분이라는 것이 계속 나오잖아요. 네, 유류분. 유류분을 조금 더 쉽게 설명해 주신다면. 유류분을 설명을 해드릴게요. 그러니까 상속분이라는 개념이 있고 유류분이라는 개념이 있습니다. 상속분은 뭐냐면 나의 상속 지분이에요. 법적인. 예, 법적인 지분. 그래서 잠깐 그 유류분을 설명드리기 전에 유언장이 있던 없던 상속이 되면 유언장이 있는 경우는 유언장대로 집행이 되겠죠. 예. 근데 유언장이 있다 하더라도 모든 상속인들이 100% 합의를 하면 그걸 협의 분할이라고 하는데 협의 분할대로 재산이 나눠질 수 있습니다.
유류분 청구는 뭐냐? 나의 상속분의 절반을 청구할 수 있는 권리다. 법적인 상속분의 절반 50%를 청구할 수 있는 것이 그렇죠. 쉽게 생각하면 유류분이다. 네, 유류분이다. 근데 유류분은 받아내려면은 소송을 해서 받아내낸다라고 생각하시면 돼요. 저도 뭐 돈 파는 가게 또 채널도 운영하지만 또한 일반 재테크나 노후 설계 이쪽 일을 참 오랫동안 해왔는데 고덕성 작가님하고 저보다 훨씬 상속 이 부분에서는 세무적으로도 더 전문가시니까 여러 가지 이야기를 상당히 재미있게 오랜 시간 동안 나누었습니다. 진행하는 저도 재미있었으니까 듣는 분들도 재미있었으리라고 생각합니다. 결과적으로는 상속의 지혜라는 것이 자녀들도 자녀들이지만 자녀들의 화합, 또 사랑 이런 것도 중요하겠지만 사실 대부분의 가장 부모들이 가족을 위해 열심히 살잖아요. 가족을 위해 열심히 살아온 나 자신 첫 번째 그 뜻이 마지막이 잘못되어 가지고 왜곡되면 안 되잖아요. 네네. 오히려 그것이 자녀들의 분열의 씨앗이 되어버리면 더 안 되고 동시에 자녀들의 이 행복 다 바라는 거니까 네. 이것이 돈만 가지고 안 된다는 것도 아니까 그래서 유언장을 돈하고 상관없이 재산하고 상관없이 유언장으로 할 수 있는 의미와 가치가 대단히 크다 이런 말씀도 강조하셨습니다. 바쁜 시간 할애해 주셔서 감사드리고 감사합니다. 앞으로도 많은 분들에게 도움이 되는 활동 부탁드리겠습니다. 고맙습니다. 네, 감사합니다. 네.